నమస్తే అందరికి వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్. సో ఇవాళ వీడియో వచ్చేసరికి అయితేనేమో ఆఫీస్ పీసీ బిల్ అన్నమాట బడ్జెట్ లోపల. అండ్ మీరు ఆన్ ద స్క్రీన్ మీద చూసుకోవచ్చు, నేను ఇంటెల్ యూజ్ చేస్తున్నా, ఏఎండీది యూజ్ చేస్తున్నాను. ఎందుకు అంటే అట్ ప్రజెంట్ ఏఎండివి ఈ ప్రైస్ కేటగిరీలో స్టాక్ తక్కువ అన్నమాట. అంటే అందులో 3000 జీ ఉంది కదా, అది అవైలబుల్ లేదు. అందుకోసం అని ఈ పీసీ బిల్స్ అయితే చేస్తున్నా. చిన్న రిక్వెస్ట్, ఛానల్ని సబ్స్క్రైబ్ చేసుకుని వెల్కమ్ ప్రజెంట్ లేటెస్ట్ టెక్ అప్డేట్స్ కోసం. సో ఫస్ట్ ప్రాసెసర్ గురించి డీటెయిల్స్ వెళ్ళే ముందు ప్రైస్ చూసుకుంటే మాత్రం ఇది 7000 రూపీస్ ఉంది ఎండి కంప్యూటర్స్లో. అండ్ మీరు స్పెసిఫికేషన్స్ టూ కోర్ 430 ప్రాసెసర్ అనమాట. సో మనం అఫీషియల్ వెబ్సైట్కి వెళ్ళిపోదాము. సో అఫీషియల్ వెబ్సైట్లో చూసుకుంటే ఇది 2020లో రిలీజ్ అయింది. 14 nm ఆర్కిటెక్చర్ మీద తయారు చేసారు అనమాట. 2 కోర్ 4 threads వస్తుంది. సో పర్వాలేదు, కొన్ని టాస్క్లు అయితే రన్ చేసేస్తుంది. అండ్ 4 GHz బేస్ ఫ్రీక్వెన్సీ వస్తుంది అన్నమాట. 4 MB క్యాచ్ ఫైల్ వస్తుంది. 58 watts టోటల్ పవర్ కన్జంప్షన్ ఉందన్నమాట. సో సరిపోతుంది. అండ్ నెక్స్ట్ చూసుకుంటే DDR4 2666 ర్యామ్ సపోర్ట్ ఉంది. డ్యూయల్ ఛానల్ మెమరీ ఉంది. గ్రాఫిక్స్ చూసుకుంటే మాత్రం ఇంటెల్ వాళ్ళ UHD 610 గ్రాఫిక్స్ వస్తుంది. అండ్ 1 GHz దాకా కూడా స్పీడ్ మ్యాక్స్ ఫ్రీక్వెన్సీ అయితే వెళ్తుంది అన్నమాట. కమింగ్ టు ఏమేమి సపోర్ట్ చేస్తా అంటే ఇది డైరెక్ట్స్ 12 సపోర్ట్ చేస్తుంది. OpenGL 4.5 వస్తుంది. సో ఇవి రెండు సపోర్ట్ చేస్తుంది అనమాట. సో నెక్స్ట్ దీనికి సపోర్ట్ అయ్యే మదర్ బోర్డ్ ఏదంటే ఆసూస్ నుంచి ఉంది. ఆసూస్ నుంచి H410ME మదర్ బోర్డ్. మీరు అనొచ్చు, అన్న ఎందుకన్నా ఈ మదర్ బోర్డే అంటే దీనికి ఒక కారణం ఉంది. ఎందుకంటే ఒకవేళ మీరు ఫ్యూచర్లో ఆ పెంటిఎం నుంచి i3 కానీ i5 కానీ అప్గ్రేడ్ అయినప్పుడు దీనిలో M.2 ఉందన్నమాట. సో మీరు M.2 పెట్టుకోవడానికి మీకు ఒక అడ్వాంటేజ్ వస్తుంది. సో M.2 పెట్టుకొని మీరు ఈ మదర్ బోర్డ్లో యూజ్ చేసుకోవచ్చు అనమాట. నెక్స్ట్ థింగ్ ఏంటంటే ఇది ఇక్కడ పోర్ట్స్ బ్యాక్ సైడ్లో కూడా చాలా సింపుల్గా ఉన్నాయి. విజిఏ పోర్ట్ వస్తుంది, ఒక HDMI పోర్ట్ వస్తుంది, PS2 కనెక్టర్స్ వస్తున్నాయి, 2 USB 3.0 పోర్ట్స్, 2 USB 2.0 పోర్ట్స్, ఈథర్నెట్ పోర్ట్, మైక్ పోర్ట్, ఆడియో పోర్ట్ అండ్ ఒక మిక్సర్ పోర్ట్ కూడా వస్తుంది అన్నమాట. అండ్ మదర్ బోర్డ్లో వచ్చేవి కూడా చాలా సింపుల్గానే ఉన్నాయి. M.2 యాంకర్ ఒకటి ఇస్తారు అన్నమాట. అండ్ సెటా కేబుల్ ఒకటి ఇస్తుంది. అండ్ IO షీల్డ్ కూడా వస్తుంది అన్నమాట. సో స్పెసిఫిక్గా ఇదే మదర్ బోర్డ్ తీసుకుంటున్నా. అండ్ మదర్ బోర్డ్ ప్రైస్ వచ్చేసరికి అయితే 6289 రూపీస్ ఉందన్నమాట. సో వేరే మదర్ బోర్డ్ చూసుకోవచ్చు, కానీ ఫ్యూచర్ ప్రూఫ్ లేదు. ఇక్కడ CS ఉంది, H410M CS ఉంది, కానీ ఇక్కడ మీకు M.2 స్లాట్ అనేది అవైలబుల్ లేదు. సో అదొక డిసడ్వాంటేజ్ అనమాట. సో అందుకోసం అనేసి ఫ్యూచర్ ప్రూఫ్ ఉండడానికి ఇది తీసుకుంటున్నా. అండ్ నెక్స్ట్ చూసుకుంటే ర్యామ్. సో మీకు అందరికి తెలిసింది, ఆఫీస్ యూస్కి బేసిక్ యూస్కి అయితే 4 GB సరిపోతుంది. ఫ్యూచర్ మీరు అప్గ్రేడ్ చేసుకుంటే కూడా అప్గ్రేడ్ చేసుకోవచ్చు. సో నా అడ్వైజ్ అయితే ఒకటే 4 GB సరిపోతుంది ఆఫీస్ అండ్ వర్డ్ డాక్యుమెంట్స్ వీటికి. సో ఒకవేళ మీరు అప్గ్రేడ్ చేసుకోవాలంటే అప్గ్రేడ్ చేసుకోవచ్చు 8 GBకి. నెక్స్ట్ చూసుకుంటే ఏం లేదు, స్టోరేజ్ అనమాట. సో ఇక్కడ మనం ఏమి హెవీగా వెళ్తలేము, ఆఫీస్ యూజ్ కాబట్టి చాలామంది ఎక్కువ ఏమంటారు డౌన్లోడ్స్ ఏమి ఉండవు. వర్డ్, ఎక్సెల్, పవర్ పాయింట్స్, MS ఆఫీస్ సంబంధించిన ఫైల్స్ ఉంటాయి. అండ్ ఇంకో విషయం ఏంటంటే హెవీ అప్లికేషన్స్ కూడా ఏముండవు, ఆఫీస్ కంటే అవే ఉంటాయి. అండ్ మా అంటే చిన్న చిన్న ఫోటోషాప్ కంటే ఆన్లైన్ సాఫ్ట్వేర్స్ ఉన్నాయి, అవి యూజ్ చేసుకోవచ్చు. మీకు గేమ్స్ ఏం అవసరం లేదు కాబట్టి 120 GB స్టోరేజ్ అనేది సరిపోతుంది ఆఫీస్ యూస్కి. సో అందుకే SSD తీసుకున్నాను, నాన్ 2.2 ఇంచెస్ది చింప్రానిక్స్ నుంచి అనమాట. సో ప్రైస్ తక్కువనే ఉంది, 1890 రూపీస్ ఉందన్నమాట. రీజనబుల్ ప్రైస్లోనే వస్తుంది చింప్రానిక్స్ SSD అనమాట. సో ఇవన్నీ పార్ట్స్ అన్నీ కూడా కంబైన్ చేసి ఒక దాంట్లో పెట్టడానికి జెబ్రానిక్స్ది సెమీ ప్రీమియం డెస్క్టాప్ PC తీసుకుంటున్నా. ఇది విత్ SMPS వస్తుంది. సో SMPSతో పాటు క్యాబినెట్ కూడా రెండు మీరు యూజ్ చేసుకోవచ్చు. సో 2-in-1 వచ్చేస్తుంది. సపరేట్గా మీరు SMPS తీసుకోవాల్సిన అవసరం లేదు. సో పెంటిఎం ప్రాసెసర్ కాబట్టి మీరు అంత హెవీగా యూజ్ చేయరు కాబట్టి బేసిక్ SMPS అయినా సరే సరిపోతుంది డే టు డే యాక్టివిటీస్కి కూడా అండ్ ఆఫీస్ వర్క్ కూడా. సో SMPS అయితే ఇట్లుంటుంది కదా, జెబ్రానిక్స్ వాళ్ళది బేసిక్ SMPS. అండ్ క్యాబినెట్ చూసుకుంటే ఇది బ్యాక్ సైడ్ అనమాట. అండ్ ఐ థింక్ లోపల ఎట్లుంటుంది అనేసి వీళ్ళు మెన్షన్ చేశారు. సో ఇక్కడ చూసుకుంటే బటన్స్, పోర్ట్స్ అన్నీ కూడా పైనే ఉంటాయి. మీకు క్లీన్ అండ్ నీట్గా ఉంది. మీరు సైడ్లో 120mm ఫ్యాన్ అయితే పెట్టుకోవచ్చు, ఇంకా కూలింగ్ కోసము ఫ్యూచర్లో ఒకవేళ అవసరం అయితే ఇట్లా 120mm అది, లేదంటే ఇట్లా హోస్ నుంచి కూడా ఎయిర్ ఫ్లో అవుతుంది, కానీ అంత కాదు.
సో గైస్ ఇక్కడ నేను ఏం చేస్తా అంటే క్యాల్కులేటర్ ఓపెన్ చేసేద్దాం గూగుల్దే, మళ్ళీ కన్ఫ్యూజ్ అవుతారు అందరూ. సో ఫస్ట్ ఏం చేస్తా అంటే ప్రాసెసర్ చూసుకుంటే ఇది 7000 రూపీస్ అంటే 6900 రూపీస్ ఉంది, ప్లస్ మదర్ బోర్డ్ చూసుకుంటే ఇది కూడా 6289 రూపీస్ ఉంది. నెక్స్ట్ ర్యామ్ చూసుకుంటే 2400. ఆఫీస్ చూసి గైస్ నేను ముందు చెప్తున్నా ఎక్కువ హెవీ వర్క్ ఉండదు కాబట్టి 4 GB సరిపోతుంది. అండ్ ఎస్ఎస్డి కూడా ఎక్కువ స్టోరేజ్ అవసరం లేదు, 1899 రూపీస్ అన్నమాట. ప్లస్ క్యాబినెట్ చూసుకుంటే 1940 రూపీస్ ఉంది, 1940 అన్నమాట, 40 ఎస్ 40. సో యాడప్ చేస్తే పీసీ మీకు 19,428 రూపీస్కి ఒక ఆఫీస్ పీసీ వస్తుంది బేసిక్గా. సో దీంట్లో మీకు ఇంకొంచెం డిస్కౌంట్స్ ఇస్తా గైస్, నార్మల్ చెప్తున్నా. సో ఇది యాక్చువల్ ప్రైస్ కదా, ఇది అమెజాన్ వేరే సైట్ల నుంచి ఉన్న ఆన్లైన్ ప్రైస్, ఇది 19,428 రూపీస్ అనమాట. సో ఈ ప్రైస్ నేను ఏం చేస్తానో క్లియర్ చేసేద్దాం. అండ్ ఇక్కడ ప్రాసెసర్ ఇది డ్యూయల్ కోర్ ప్రాసెసర్ కూడా నార్మల్గా మీకు 5600 లేకపోతే 6000 మధ్యలో వస్తుంది. సో 6000 పెట్టుకుందాము, 6000 రూపీస్ ప్రాసెసర్కి. అండ్ నార్మల్గా ఎక్కడైనా చూడండి గైస్, H14 మదర్ బోర్డ్స్ కానీ లేకపోతే ఎంట్రీ లెవెల్ బేస్ లెవెల్ మదర్ బోర్డ్స్ ఎవరైనా సరే కూడా మీకు 5000 మధ్యలో వస్తుంది, 5000 6000 మధ్యలో వస్తుంది. సో ఇక్కడ నేను ఏం చేస్తున్నా అంటే 5500 రూపీస్ పెడుతున్నా మదర్ బోర్డ్కి, ఓకేనా. అండ్ ర్యామ్ ఇక్కడ చూసుకుంటే ఇది ఆఫ్లైన్లో అయితేనేమో ఇంకా తక్కువలో మీకు 1800 రూపీస్ కూడా వస్తుంది. సో 1800 కాకుండా నేను 2000 రూపీస్ పెడుతున్నా ర్యామ్కి, అంటే మళ్ళా ప్రైసెస్ ఇంక్రీజ్ కావచ్చు, సో కొంచెం డీసెంట్గా పెడుతున్నా. సో ఎస్ఎస్డి మీరు అరవాక్స్ కూడా ఉంది. సో లోకల్కి వెళ్తే మీరు అరవాక్స్ తీసుకోవచ్చు, లేకపోతే కింగ్స్టన్ తీసుకోవచ్చు, లేకపోతే చింప్రానిక్స్ అనేది తీసుకోవచ్చు, ఏది తక్కువ ఉంటే అది తీసుకోండి. సో అట్ ప్రజెంట్ అయితే ఇదే, దీనికే అరవాక్స్కి జస్ట్ 150 రూపీస్ తేడానే. సో నేనైతే జస్ట్ 18 కాకుండా నేను ఏం చేస్తాను అంటే 1700 రూపీస్ పెట్టేస్తాను ఎస్ఎస్డికి, ఓకేనా. అండ్ అయిపోయింది ప్రాసెసర్, మదర్బోర్డ్, ర్యామ్ అండ్ ఎస్ఎస్డి ప్రైజెస్. నెక్స్ట్ క్యాబినెట్ విత్ ఎస్ఎంపిఎస్ అన్నమాట. సో క్యాబినెట్ విత్ ఎస్ఎంపిఎస్ నార్మల్గా అయితే 1500 రూపీస్ అవుతుంది. సో పాండమిక్ వల్ల 1600 అయిపోయింది. సో 600 అంటే మీకు ఇక్కడ ఆన్లైన్లో అయితే మీకు ఇంకా ఘోరంగా వస్తుంది, 300 రూపీస్ ఎక్స్ట్రా పడుతుంది. సో 1600 రూపీస్ క్యాబినెట్కి. మరోసారి రిపీట్ చేస్తున్నా గైస్, క్యాబినెట్ విత్ ఎస్ఎంపిఎస్ అనమాట. ఇది నార్మల్ క్యాబినెట్ అయితేనేమో ఇది 1100-1200కి వచ్చేస్తుంది. సో ఈక్వల్ టు కొడితే గైస్ ఇక్కడ చూడండి, మీరు 16,800కి ఒక డీసెంట్ హోమ్ పీసీ బిల్ చేసుకోవచ్చు అనమాట, స్టిల్ ఇప్పటికీ పాండమిక్ సిచ్యువేషన్స్లో. సో ఇది బెస్ట్ వాల్యూ ఫర్ మనీ. ఇంకోటి ఏంటనగా నేను కొంచెం ప్రైసెస్ అన్ని కొంచెం ఇంక్రీజ్ చేశాను, మీరు ఇంకొంచెం బార్గెన్ చేసుకుంటే 16,000 రూపీస్ కూడా వస్తుంది, అది కూడా ఫస్ట్ హ్యాండ్. సో ఫస్ట్ హ్యాండ్ 16,000కి ఒక మంచి పీసీ బిల్ అవుతుంది. సో మీరు ఆన్ ద స్క్రీన్ మీద చూసుకోవచ్చు, ప్రైస్ చాలా డిఫరెన్స్ ఉంది. ఇక్కడ 16,800 రూపీస్ అవుతుంది, అదేమో 19,400 ఏమో చేంజ్ వచ్చింది. సో మీకు ఇక్కడ అట్లీస్ట్ 3000 అన్న రూపీస్ సేవ్ అవుతుంది ఆన్లైన్కి ఆఫ్లైన్కి. సో అందుకోసం చాలా మటుకు నేను ప్రిఫర్ చేసేది ఆఫ్లైన్లో పర్చేస్ చేసుకోమనేసి. సో ఈ పీసీ బిల్లు మామూలు ఏం కాదు గైస్, ఎందుకంటే ఆసూస్ మదర్ బోర్డ్ కాబట్టి మీరు i5 దాకా అప్గ్రేడ్ చేసుకోవచ్చు. అండ్ ఇంకోటి ఏంటంటే మీరు ఇక్కడ గ్రాఫిక్ కార్డ్ కూడా పెట్టుకోవచ్చు అనమాట. సో ఇక్కడ i5 ప్రాసెసర్ లేకపోతే i3 ప్రాసెసర్ విత్ 1660 సూపర్, లేకపోతే 1660 Ti కానీ లేకపోతే 1660 1050 అలాంటి గ్రాఫిక్ కార్డులు పెట్టుకొని మీరు ఫ్యూచర్ ప్రూఫ్ కావచ్చు అనమాట. అండ్ ఇక్కడ 2 ర్యామ్లు ఉన్నాయి కాబట్టి మీరు 16 GB దాకా కానీ 8 GB దాకా అని కూడా ర్యామ్ అనేది కూడా అప్గ్రేడ్ అనేది చేసుకోవచ్చు. సో ఇది బేసిక్గా అప్గ్రేడ్ ప్యాత్ అనమాట. ఒకవేళ అప్గ్రేడ్ చేసుకోవాలంటే ఇట్లా ఫస్ట్ తక్కువలో కొనుక్కొని ఫ్యూచర్లో ఇంకొంచెం బడ్జెట్ వచ్చినాక కూడా అప్గ్రేడ్ చేసుకోవడానికి మీకు ఒక మంచి అవకాశం అనమాట. సో మీరేమనుకుంటారు ఈ వీడియోలో చూపించే ఇన్ఫర్మేషన్
అండ్ ఈ ఫ్యూచర్ ప్రూఫ్ ఏదైతే ఉందో మీకు చాలా యూస్ఫుల్ అయింది, చాలా డీటెయిల్గా చెప్పారు అంటే ఇట్లా కంపల్సరీ లైక్ అండ్ సోషల్ మీడియాలో అయితే షేర్ చేయండి. చిన్న రిక్వెస్ట్, ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం. సో గైస్ ఇక్కడ దాకా చూసిన వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా థ్యాంక్స్. నెక్స్ట్ వీడియో కలుసుకుందాం, అప్పటిదాకా సేఫ్గా ఉండండి.